އައްސަލާމު ޢަލައިކުމް. ކުރީދުވަހު ގުޑުގުޑާ ވިއު ކެފޭގެ ވީޑިއޯ ޓިކްޓޮކަށް ލީ ހިސާބުން ދޮންބެއަށް ވީޑިއޯ މިވަނީ އަޑުއިވިފަ. އެ ހިސާބުން ދޮންބެ ވަރަށް ޝައުގުވެރިވެއްޖެ އެތަނަށް ޒިޔާރަތްކޮށްލާ ކުޑަކޮށް ތަޖުރިބާ ކޮށްލަން. ދޮންބެއަކީ ލޯފަން ބޭފުޅެއްކަމަކުވެސް ހަގީގަތުގަ ތަންތަނުގެ މާހައުލުގެ ހުންނަ އަސަރު ވަރަށް ފަސޭހައިން ދޮންބެ ދެނެގަންނާނެ. މިއަދު އަޅުގަނޑު ދޮންބެއާ އެއްކޮށް މިއައީ މިތަން ބަލާލަން ވެގެން. ކުޑަކޮށް ކޮފީއަކަށް އިންސާފު ކޮށްލާފަ. ހިނގާ ދޮންބެ ވަދެލާ. މިހާރު އަޅުގަނޑު ހަމަ ދޮންބެއާ އެއްކޮށް މި ވަންނަނީ ގުޑުގުޑާ ވިއު ކެފޭ ތެރެއަށް. ދޮންބެ މި ހަމަ ލަކުޑިން ހަމަ ހުރިހާ ތަނެއްވެސް މި ހުންނަނީ ހަދާފަ އިނގޭ. މީ ވަރަށް ސަޅި އަނެއް ޕާޓިޝަންއެއް. ވާހަކަޔަކީ އަނެއް ވަރަށް ހެޔޮވަރު ވަރުގެ އުސްމިނެއްގަ މި ޕާޓިޝަން މި އިންނަނީ. ބޭރުން ވެސް ވާހަކަޔަކީ ވައި ވަންނަ ގޮތަކަށް މިތަން މި ހަދާލާ އަނެއް މި އެއްކޮށް ބަންދު ނުކޮށް. އެއްކޮށް ބަންދު ނުކޮށް މި ގޮޅި ހަދާ މި. ނޭވާ ހާސްވުން ކަހަލަ ކަންތައްތައް ވަރަށް ބޮޑަށް ކުޑަވާނެ ދޯ؟ ހަމަ ބޮޑަށް ވެސް. މި ދެން ހަމަ ވަރަށް އުފާކުރުން ހައްގު ކަމެއް މި ވާފިރުބެގެ މި މަސައްކަތް އިނގޭ. ހަމަ. ހިނގާ ދޮންބެ ކުޑަކޮށް ހިނގާލަން އަދި އިނގޭ. މިހާރު މިސާލަކަށް ދޮންބެ މިތާ މިހުރި ގޮނޑިތައް އިނގޭ. އަތްޖައްސާ މި ތި ގޮނޑިއެއްގަ. ތި ގޮނޑިތައް ތީ އަދި ހަމަ މުޅިން އެހެން ލެވެލްއެއް. ތި އިނގޭ. މި ގޮނޑިތައް؟ ތި ގޮނޑި. ތި ތަންތަން ތީ އަދި ހަމަ ލަކުޑި ހަމަ ރީތި ހަމަ ލަކުޑި ގަންގަނޑު ހަމަ ތިހިރި ފެންނަނީ އަނެއް. މި އަޅުގަނޑު ހީކުރީ މާހިރު މި މޭޒެއްކަމަށް. ނޫނޭ، މޭޒު މި މިކޮޅު. މިހާރު އެނގިއްޖެ، މިހާރު އެނގިއްޖެ. ވަރަށް ފުރިހަމައޭނަ ދޯ؟ ވަރަށް ފުރިހަމައިން އަސްލު ތި މަސައްކަތް ކޮށްލާތީ. ދެން ހިނގާ ވަދެ މީ. މަޑުކޮށްބަ. ކީކޭ؟ މީތިގެ ބުޑު، މީތިގެ ތީގެ ބުޑު ވެސް ދޮންބެ ވަރަށް ތަފާތު ގޮތް ތީގެ ބުޑު. އެހެންވެ މުޅި މަޑުކޮށްލާނެ މާހިރު. މީ އަނެއް. ހަމަ ލަކުޑިގަނޑެއް ތިއޮތީ. ވަރަށް ހަމަ އެއްކަ ގަހެއްގެ ބުޑު ހަމަ ތީ ބުޑަކަށް ބައިންދާ. އަސްލު ވެސް ހަމަ. ވަރަށް ފުރިހަމަ. އަޅުގަނޑު ހީކުރީ ހަމަ މީ އެއްކަ ކީކޭ ބުނާނެ އަނެއް ކޮބާބާ މީގެ ފައި. އެއްކަލަ އަނެއް އެތިގަ ފައި އިނދޭ. އެކަމު މީތިގަ ކޮބާބާއޭ. ދެން ވަރަށް އެއްކަ ދޮންބެ ހަމަ އޮފްކޮށްލާ، ވާނިސްކޮށްލާ، ވަރަށް އޮފްކޮށްލާފަ މި ހުންނަނީ. ހީނުވޭ ދޯ ފޮމެކާ އެއްޗެއް ނޫނެކޭ. ބޭރުން ބަލާލާ ވާހަކަޔަކީ. ދެން މި އިން ބައިގަ އަދި މިހިރީ ވަރަށް ތަފާތު ގޮނޑިތަކެއް އިނގޭ. ގަސްކޮޅުގެ މޫ ބޭނުންކޮށްގެން. މިވެސް ހަޓެއް ދޯ؟ މިވެސް ހަޓެއް. މިތަނުގަ މިހިރި ގޮނޑިތައް ދޮންބެ އަތްޖައްސާ ކުޑަކޮށް. ތި ގޮނޑިތައް ތި. އަޅެ އިށީނދެލަބަ ދޮންބެ ކިހިނެއް ތަނެއް އެކްސްޕީރިއެންސް ކޮށްލަން ތި ގޮނޑިއެއް. މީތި މި އިންނަނީ ވެސް އަދި. ތި ހަމަ ހުސް ހަމަ ލަކުޑި ބޭނުންކޮށްގެން ތައްޔާރު ކޮށްލާތީ. މީ ހަރުކޮށްފަތަ މާހިރު؟ ހާ؟ ތީޗި ތިހިރީ ހަމަ ހަރުކޮށްފަ. ބިމަށް ހަރުކޮށްފަ. ބިމަށް ހަރުކޮށްފަ ތީޗި ތިހިރީ. ވަރަށް އަރާމު ގޮނޑިއެއް މި. ފަސޭހައިން ކޮފީ ބޯލަން ރަނގަޅެއް ނުދޯ؟ ވަރަށް ސަޅި މި ގޮނޑި. މީތިވެސް މި އިންނަނީ ހަމަ މާހިރު. މިއަދު މުޅިން އެހެން ގޮތަކަށް ހަދާފަ އެއްޗެއް. މި މޭޒު. މީގެ ބުޑުގަނޑު މި ކިޔަނީ. މީގެ ބުޑުގަނޑު ވަރަށް ތަފާތު. ހަމަ އެކަހަލަ ބުޑެއް މީނި ބޭނުންކޮށް. އެކަހަލަ ބުޑެއް މީނި އެކަމަކު. މީތި މި އިންނަނީ އަނެއް މި ބައި ލާފަ. އަނެއްކާ މެދުން ދޮންބެ އެބައިންނެ މި ފަޅައިން ގޮސް އިންނަ ކަހަލަ ގޮތެއް ވެސް އެބަ. މޭޒު އެކަމް މި ޒަމާނީ ގޮތެއް ފާޑަކަށް ހަދާލާ ތީނަ ވަރަށް ސަޅި. ހަމަ ލަކުޑިގަނޑު. ބޮޑަށް އެއްކަ ލަކުޑިގަނޑެއްގެ ސިފަ ވާ ގޮތަށް މި. ދުރުކޮށްފައެއްނު އޭނި. މި ވަރަށް ތަފާތު. ކޯޗެއް؟ ތީ ޓިޝޫ އަޅާ. ހަމަ ތީސް ތިހިރީ އެއްކަ ލަކުޑިން ހަމަ ދޮންބެ ހަދާ. ހަމަ ގުޅުވާލެވޭ ގޮތަށް. ވަރަށް ތަފާތެއްނު. ދެން އެމީހުން، ތީ ހަމަ އެކަހަލަ ދޮހެކޭ ތީ ދޮންބެ. ހަމަ ޓިޝޫ އަޅާލަ. މީ މުޅިން އެހެން ލެވެލްއެއް ދޯ؟ މުޅިން އެހެން. މީ ކީކޭ އަނެއް މިތަނަށް ފުރަތަމަ އަލަށް ވަންނަ މީހަކު ހަމަ. އަނެއް އެހެން ކޮސްވާ ކަހަލަ ދޯ؟ ހަމަ ކީކޭ ބުނާނީ ހަމަ ބަސް ހުއްޓިފަ ހުންނަ ކަހަލަ ގޮތަކަށް މި ވާފިރުބެ މިކަން ކޮށްފަ މި. ދެން ހަމަ ފުދޭވަރަކަށް ތަނަވަސްކޮށް ދޮންބެ މިތަން މި ފެންނަނީ ވެސް ހަމަ ފެމިލީ ގޮޔަށް އައިސް އަނެއްހެން ކޮފީ ބޯލެވޭ ކަހަލަ ގޮތަކަށް، ގިނަ މީހުންނަށް ހަމަ ތިބެވޭ ކަހަލަ ގޮތަކަށް މިތަން. މި ގޮނޑީގަ މި ހަނދާން މި ހޮސްޕިޓާ މަތިން މާހިރު. އެ ކިހިނެއް ވީ؟ އެ ހޮސްޕިޓާ ވެސް އިންނަނީ ހަރުކޮށްފަ ގޮނޑިތައް. އަހާ، އެ ގޮތަށް ތިބުނީ ދޯ. ދެން މި ގޮނޑިތައް އަސްލު މިގޮތަށް ލަކުޑިން ހަދާލާފަ ހުރީމަ އަޅުގަނޑަށް ހީވަނީ މީއްޗިހި ދެން އެއްކަލަ މާބޮޑަށް މޫވްކޮށް ކަންތައް ކުރަންޏާ ފަހަރެއްގަ ހަލާކުވެދާނެ ކަމަށްޓަކާ ކަންނޭނގެ މީއްޗިހި މި ހުންނަނީ ހަރުކޮށްފަ. ރަނގަޅު. ބޮޑަށް ބެލެވޭނެ އެކަހަލަ ގޮތަކަށް އަނެއް އެހެންވީމަ ކަންނޭނގެ ބޮޑަށް މި ހަރުކޮށްފަ މި. ދެން މިތަނަކީ އަނެއް ހަމަ ހުރިހާ އެއްޗެއް ވެސް ވަރަށް، މި އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ޕްރޮފެޝަނަލެއް. ވަރަށް ޕްރޮފެޝަނަލްކޮށް ވާހަކައަކީ ދިވެހި އަނެއް ވަންތަ ގޮތަށް ދިވެހިން ހަދާފަ ވާހަކައަކީ ހަމަ ދިވެހި ވަންތަކަން ސިފަކޮށްދޭ ގޮތަށް މިތަން ހަދާފަ މިހުރީ މިތާނގެ އެއްޗެހިތައް. ދެން މިތަނަށް ވަންނަ ބޭފުޅުންނަށް އަޅުގަނޑު ހަމަ ކުރަން އަނެއް ކޮށްލަން ބޭނުންވާ އިލްތިމާސެއް މި އެއްޗެހި ހަމަ މި ހުރި ގޮތުގަ ވާހަކައަކީ ބަހައްޓަން މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެންނަށް ވާ އެއްޗަކީ މިހާރު ބައެއް ތަންތަނުން އެބަ ފެނޭ ހަމަ ޕްލާސްޓިކް އެއްޗެތި ވެސް ހަމަ އަނެއް ވަންނަ ކަސްޓަމަރުން ހަމަ ވާހަކައަކީ އޭގަ ކޫރުން އަޅާ އެގޮތް މިގޮތް ހަދާ ފިލްޓަރު ވައްޓާ ސިނގިރޭޓު އަނެއް ދާ މިކަހަލަ ކަންތައްތައް ކުރާތީ. އަޅުގަނޑަށް ދިމާވާތީ ވީމަ އަޅުގަނޑުމެން ވަރަށް އެދެން މިތަނަށް ވަންނަ ބޭފުޅުން ވެސް ވާހަކައަކީ މިތަނުގަ މިހިރަ ފެންނަ ރީތިކަން ދަމަހައްޓަން މަސައްކަތް ކޮށްދެއްވުން ހަމަ. އެހެންވީމަ ހިނގާ ދޮންބެ ތެދުވެލަން. ހަމަ ކޮންމެ ތަނެއް ވެސް ހަމަ މި ގޮތަށް މި ދޮރު ޕާޓިޝަން ޖަހާލި. ދެން މީނި އެއްކަލަ އަތްދޮންނަ ތަށި ވެސް ދޮންބެ ހަމަ ވަރަށް ތަފާތު ހަމަ ލަކުޑިން ހަދާ. ވަރަށް ތަފާތު ލަކުޑިން ހަދާލާ. ދެން ތީތިން ތީނި އަނެއް. އާދެ. އާދެ، އެހެންތާ ވާނީ. ދެން މީ ސައިބޯނިލާ ފުޅި ވެސް މީ ދެން ހަމަ ފާޑަކަށް ހަމަ ރުނބާގަނޑެއްގެ ތެރެއަށް ލާ. އުނބެއް މީ. އުނބެ، މީތި. ބަނދި. ތީތި ހަމަ އަނެއް ހަރު މީތި މި ހަމަ އަނެއް ކެތި ޓޭޕްކޮޅެއް ލާފަ އަނެއް ބާކީ ނުދުވާ ގޮތަށް ހަދާ. އެހެން ފުދޭވަރަކަށް މިހާރު ދެން ކޮންމެސް ވަރަކަށް ބާރުވެސް ބޮޑުވަމުން މިދަނީ. އެހެން އަޅުގަނޑުމެން މި ހިސާބުން ވީޑިއޯ ކުރުކޮށްލާނަން. ކުރިއަށް އޮތްތަނުގައި އަނެއް ދޮންބެއާ އެއްކޮށް އަދި އެހެން ފަރާތްތަކާ އެއްކޮށް މިކަހަލަ ކުދިކުދި ވީޑިއޯ ކްލިޕްތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އަނެއް ބޭފުޅުންނާ ހިއްސާ ކުރަމުން ގެންދާނަން.